వెల్కమ్ టు అఖిల్ ప్రాపర్టీస్ అండ్ చైతన్యపురి దిల్సుఖ్ నగర్ చైతన్యపురి నియర్ బైలో ఉందండి 3 BHK ఫ్లాట్ అండ్ 2 years ఓల్డ్ ఫుల్లెస్ట్ ఫర్నిచర్ ఫ్లాట్ అండి ఇది వాళ్ళకి జాబ్ ట్రాన్స్ఫర్ అయిందని వాళ్ళు అమ్మేసి వెళ్తున్నారు అండ్ ఫుల్లెస్ట్ ఫర్నిచర్ గిట్లా కొన్ని వదిలేసి వెళ్తారంట. దాంట్లో వచ్చేసి మనకి డైనింగ్ టేబుల్ అండ్ ఏసీ అండ్ సోఫా కొన్ని ఐటమ్స్ ఉన్నాయండి. ఫుల్ ఫర్నిచర్ తోటి గిట్లా వాళ్ళు కొన్ని వదిలేస్తా అంటున్నారు. ఇది వచ్చేసి మనకి 1460 SFT అండ్ ఈస్ట్ ఫేస్ అండ్ 5th floor 2 years ఓల్డ్ కన్స్ట్రక్షన్. ఇది మనకి ల్యాండ్ షేర్ వచ్చేసి గిట్లా మనకి 45 యాడ్స్ ఉందండి. నియర్ బై రోడ్లోనే ఉంటుంది. ఇది మన చైతన్యపురి సిగ్నల్ దగ్గర నుంచి అండ్ నియర్ బై ఒక 200 to 300 మీటర్స్లోనే ఉంటుంది. ఇది ఫుల్ ఫర్నిచర్ తోటి ఉంటుంది. 3 BHK ఫ్లాట్. ఇది వాళ్ళు చెప్పడం 1.05 చెప్తున్నారండి. 1,05,00,000 వాళ్ళు చెప్తున్నారు. నెగోషియబుల్ ఉందండి. ఇది ఫుల్ ఫర్నిచర్ తోటి ఉంది కాబట్టి ఇది ఓపెన్ కిచెన్ అండ్ 3 bedroom న్యూ కన్స్ట్రక్షన్. ఇది మనకి వచ్చేసి 2 years ఓల్డ్ కన్స్ట్రక్షన్ ఫుల్లెస్ట్ ఫర్నిచర్ తోటి 3 BHK ఫ్లాట్ చైతన్యపురి అండ్ నియర్ బై రోడ్. ఇది వచ్చేసి మనకి బాల్కనీ అండ్ వాష్ ఏరియా అండ్ దీనికి వాష్ ఏరియా ఇటు ఒకటి ఇచ్చారండి, అటు ఒక బాల్కనీ ఇచ్చారండి. 2 ఉన్నాయండి దీనికి. ఇది వచ్చేసి 3 bedroom అండి. ఈ చైతన్యపురికి నియర్ బైలోనే ఉంటుంది అండ్ రేటు దగ్గర కొంచెం అలా ఇలా మాట్లాడవచ్చు అండి, ప్రాబ్లం ఏం లేదు. నెగోషియబుల్, లైట్గా నెగోషియబుల్ ఉంటుంది. మీరు రండి అండ్ మీరు ఇట్లాంటి వీడియోలను ఇంకా చూసి మాకు కొంచెం సపోర్ట్ చేయాలని కోరుకుంటున్నాను. మీ అఖిల్ ప్రాపర్టీస్ అండి, చూస్తూనే ఉండండి. మంచి మంచి వీడియోస్ ఇంకా మీ ముందుకు తేవడానికి మేము ప్రయత్నిస్తూనే ఉంటాము.